就上老歌呢，這條歌係改編自蘇萬松調。這條歌呢也有一隻故事，差毋多2000年个時節，該時𠊎俚有幾隻客家後生个朋友啊，組一隻安到梅西客家布袋戲團。該時𠊎俚一隻團員王武山吼，佢就緊在聽該Walkman，就聽該賴碧霞先生唱个一條歌曲，𠊎就聽這條歌曲，哎喲，哦，melody異好聽呢。欸，這係麼个歌曲啊？後來呢，𠊎就特別去拜訪該賴碧霞先生，佢也特別呢教𠊎這條歌曲个唱法。那後來𠊎就用該種70年代該種娃娃機哦，電吉他來改編這條歌曲。𠊎想希望用現代較流行个方式，重新來唱這條歌。這下前背呢，大家做得聽到呢，該1933年哦，蘇萬松先生佢自家个原唱，後背呢就係𠊎改編个一隻版本。𠊎想這下人哦，可能壓力忒大咧，因為從細呢，爸爸媽媽就逐擺喊你係讀書个第一名吼，麼个全部會考好个學校去賺大錢。其實𠊎感覺人生呢，毋使恁多个比較，吼，愛知足常樂，做自家就好，摎自家比賽。𠊎想恁樣呢，人生也會較快樂兜。續下來呢，就來欣賞這條改編自蘇萬松調个《知足常樂歌》。